ตอนบ่ายมื้อนี้ผู้ข้าป่าทองคำพาชมมาบริเวณพลานหิน ภูด่านหลวง บ้านนาตาล ตำบลนาตาล อำเภอเต่างอยได้ มาเห็นพลานหินนี่ เบิ่งแล้วคล้ายๆกับภูเขาไฟ เบิ่งแล้วพี่น้อง เป็นหินไว้นี่ได้ กระบุ้มกระว่ำ แล้วก็มีเป็นอ่างได้ เป็นอ่างนี่ เป็นอ่างหินหลายได้ อันภูด่านหลวงอันนี้ ในอำเภอเฮา อำเภอเต่างอยเฮาก็มีหม่องเดียวแหละ เป็นอ่างเป็นหลุมเด้อ เป็นอ่าง เป็นอ่างได้ เป็นอ่างหม่องนั้นอ่างหม่องนี้ได้ นี่ คล้ายๆกับภูเขาไฟวาดนี่เด้ เบิ่งแล้วนี่ หม่องนี้มาแล้วก็สิเป็นหลุมแบบนี้ได้นี่ นี่ เป็นหลุมแล้วก็เป็นหญ้า เป็นอ่างได้นี่ นี่ เป็นอ่างแบบนี้ได้ นี่ก็คือภาพบริเวณภูด่านหลวง บ้านนาตาลนะ เบิ่งแล้วคล้ายๆกับภูเขาไฟพี่น้องนี่ ตอนบ่ายใกล้ค่ำมื้อนี้เอาภาพบรรยากาศพลานหิน ภูด่านหลวงมาให้เบิ่งมาให้ชมได้ เบิ่งตะเว็นใกล้ตก คนนี้ก็เป็นภาพตะเว็นใกล้ตก อยู่บริเวณภูด่านหลวง สำนักสงฆ์ครูติ๊กไว้หม่องนี่ ย่างขึ้นไปนี่ก็สิเห็นได้ เห็นอันกุฏิของครูติ๊ก อยู่ทางเทิงนี่ได้ สิเห็นได้กุฏิเพิ่นได้ กุฏิครูติ๊ก นี่คือบริเวณพลานหิน ภูด่านหลวงนะพี่น้องนี่ สิเห็นกระปุ้มกระปิ้มแบบนี้ได้นี่ นี่ สิเห็นกระปิ้มกระปิ้ม แล้วก็มีอ่างนี่พี่น้องเอ้ย นี่ เป็นอ่างคล้ายๆกับภูเขาไฟว่าง่ายนี่ นี่ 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 เป็นอ่างลึกได้ นี่ เป็นอ่างแบบนี้นี่ เบิ่งแล้วคล้ายๆกับภูเขาไฟพี่น้องนี่ อันนี้ก็อ่างได้นี่ นี่ นี่ เป็นอ่าง เป็นอ่าง แล้วก็มีน้ำได้นี่ เป็นอ่าง เป็นอ่างปานภูเขาไฟได้ เบิ่งแล้วก็จะไม่บ่แม่นดอก แต่ว่า เพียงแต่เดาๆพี่น้องนี่ เบิ่งแล้วคล้ายๆภูเขาไฟเด้นี่ คล้ายๆกับเป็นลาวาวันหนึ่งว่าง่ายๆนี่ นี่ก็ภาพบริเวณภูด่านหลวง ด่านหลวงบ้านม่วง อยู่บ้านนาตาล ตำบลนาตาลนะพี่น้อง อันนี้ก็แม่นได้หลุมหนึ่งได้นี่ นี่ นี่ มีหลุมแบบนี้ได้นี่ ตอนบ่ายมื้อนี้ผู้ข้าป่าทองคำพาชม เอาภาพบรรยากาศคล้ายๆภูเขาไฟพี่น้อง หลายล้านปีอาจหม่องนี้อาจจะเป็นภูเขาไฟได้นี่ บริเวณภูด่านหลวงเบิ่งแล้ว เบิ่งลักษณะได้ สงสัยอาจจะเป็นภูเขาเผา เขาไฟตะกี้เนาะ อาจจะเป็นภูเขาไฟบ้านนาตาลก็บ่แน่ได้ นี่ เบิ่งแล้วนี่ วิจัยเบิ่งแล้วนี่ มันคล้ายคลึง คล้ายคลึงพี่น้องนี่ นี่คือบริเวณภูด่านหลวงบ้านนาตาล ตำบลนาตาลนี่ คือคล้ายๆภูเขาไฟพี่น้อง